짜잔! 뽀로로 옷장이랍니다. 오늘은 무슨 옷을 입어볼까? 오늘은 코비 생일 파티에 가야 되니까 멋진 옷을 입어야지. 이건 좀 그렇고. 여기 있다! 내 멋진 옷! 역시 나는 어떤 옷이든 다 잘 어울린단 말이야. 코비 생일 선물도 챙기고 이제 가볼까? 코비야, 생일 축하해. 이건 내 선물이야. 우와, 고마워 뽀로로. 자, 이제 뽀로로까지 왔으니까 우리 생일 파티를 시작해볼까? 생일 축하합니다. 생일 축하합니다. 사랑하는 보비에 생일 축하합니다. 축하해줘서 정말로 고마워 얘들아. 생일 파티에서 신나게 놀고 왔더니 좀 피곤한걸? 편한 옷으로 갈아입고 푹 쉬어야겠어. 이거 말고 이 파자마를 입어야지. 파자마를 입었더니 정말 편한걸. 내 애착 인형 곰돌이랑 같이 코하고 자야겠어. 친구들도 잘 자요. 어? 비가 오네. 집에 다시 들어가서 비옷으로 갈아입고 우산을 챙겨서 나와야겠어. 이건 콩순이 우비. 장화도 신어야지. 그럼 우산을 쓰고 나가볼까? 이렇게 비옷을 입고 우산을 쓰면 비 오는 날에도 천하무적이라고. 뽀로로, 밖에 비가 많이 와. 우와, 진짜 비가 많이 오네. 너도 나처럼 우비를 입도록 해. 응, 그럴게. 여기 있다, 내 우비. 비옷 입은 내 모습도 정말 멋진걸. 자, 여기 우산. 고마워. 그럼 밖으로 가볼까요? 우비를 입었지만 비를 좀 맞았더니 찝찝한걸. 얼른 뽀송뽀송한 새 옷으로 갈아입어야겠어. 이 편안한 티셔츠를 입어야지. 와, 편하다. 꿀벌튜브 보면서 좀 쉬어야겠어. 밖에 날씨가 어떤가? 우와, 눈이 펑펑 오고 있잖아. 빨리 두꺼운 옷을 입고 눈사람을 만들러 가야겠어. 이 정도면 충분히 따뜻하겠지? 눈이 오니까 눈사람도 만들고 정말 재밌다. 우리 친구들도 뽀로로와 항상 함께 놀아요. 그럼 오늘의 이야기 끝! 안녕!